좋은 아침입니다. 커피 한 잔으로도 행복한 아침을 열 수 있습니다. 오늘 하루 찾아올 기분 좋은 일들을 미리 만나볼 수 있고 추억할 하얀 일골 하나 그려볼 수도 있습니다. 커피 한 잔으로도 새 힘을 얻고 희망을 노래할 수 있습니다. 오늘 하루 받게 될 관심과 응원을 기대해 볼 수 있고 소중히 간직할 스토리 하나 써 내려갈 수도 있습니다. 커피 한 잔으로도 하루를 감사할 수 있습니다. 오늘 하루 주어진 모든 만남을 되새겨 볼 수 있고 아름다운 순간들을 기록할 수도 있습니다. 오늘 하루도 커피 한 잔의 소중한 일상을 살아내 당신을 응원합니다.